వాడతారంటే వాళ్ళకి 365 డేస్ గ్రీన్ ఫాడర్ అవైలబుల్ లేకపోతే సైలేజ్ చేసుకుంటారు. అది ఫస్ట్ మనం అదొకటి అర్థం చేసుకోవాలి. ఇంకొకటి పర్చేజ్ చేసి సైలేజ్ తీసుకొచ్చి మనం యానిమల్స్కి వేయడం వల్ల కాస్ట్ మాత్రం బాగా పెరుగుతుందండి. గ్రీన్ ఫాడర్ సొంతంగా కల్టివేట్ చేసుకోవడమే బెస్ట్ ప్రాక్టీస్. గ్రీన్ ఫాడర్ పర్చేజ్ చేసి వేయడంలో మనకు కొంచెం ఇబ్బంది అవుతుంది. హైబ్రిడ్స్ ఇప్పుడు బోయర్ లాంటి హైబ్రిడ్స్, బీటాలు అట్లాంటి హైబ్రిడ్స్ మాత్రము మీరు సోజాత్ అట్లాంటి హైబ్రిడ్స్ మాత్రం వాడితేనే మీకు ఫీడ్ కన్వర్షన్ రేషియో ఉన్న దాన్ని బట్టి మీరు సైలేజ్ కొని కూడా చేసుకోవచ్చు. సైలేజ్లో మెయిన్ వచ్చేసి మీకు హై ప్రోటీన్ ఉండదు, హెజ్ లూసను, మేజ్ ఈ సైలేజెసే బెస్ట్ అండి. నేపియర్ సైలేజ్ అసలు వాడొద్దు, చాలా వేస్ట్ అండి, అది ఉపయోగం లేకుండా ఉంటుంది నేపియర్ సైలేజ్.